nhờ rong trong này trong gì trong phong trong gì cho lần cho tù rồi lấy opa tu nhờ po ta tò lòn đời nọ ipa giờ ô là ipa giờ mấy gì xử lý pa ô là giờ pa nó cho đủ đâu chỉ cho họ pa mấy gì giờ pa nó chỉ cho đã đà là giờ lúc cho đã đà nữa pa mấy gì nọ tìm bề lòn đời ít tuổi trai là chỉ ít tuổi bao nhiêu nhờ rồi sát tới chờ mì cả ô tu gây bằng là giờ nửa luôn bề giờ lên đó trong này trong chi sơ đầm và xe xe ở khu nội vườn giờ là dễ hàng lì ở ba nội giờ chỉ chân thi y nữa sơ đầm sơ ca tàu lịch sai mù xe ba tư vườn tàu thi y nhau tàu trong nọ ở sơ đầm hôm ba xe sơ ca tàu lịch đã cú sai mù xe do là dễ bồi trả xử lý ba đa đa giờ mai xì ba thất thời trong ủa cú bỏ bỏ nè mông mì cả là giờ luống câu nhau tàu sát tới chè mì cả lọ cho kia bây giờ tuôn chảy lúa là giờ bây giờ tuôn giờ po nhau tàu tới chấm lò nọ cho nên đó sợ đợi ba sẽ sợ cá tàu lừ mai xì giờ ít tuôn một bằng sự thia giờ ít tuôn nhẹ cho cái lò dễ hàng lì nếu thế thì lò chỉ ít ba tuôn giờ po nọ tàu bên mông lúc ba chơi bây giờ nhau tàu sáng sáng khoảng cho nên đó bây giờ của cứ ti lò xì giờ chờ mùa nhau tàu sát tới chè mì cả cho nên từ họ nhẹ lò khờ mai xì tụ khẩu nọ chia lử nè lử chồng nè họ là của ipa lì mai xì nọ thia cú bỏ tàu hà tiệp bê tụ mỏ mai xì nọ dây tụ nương mua bằng sự cần gạo thia nữ dây tụ nương mua để xe trong hàng nữ thế lì lò chỉ ipa tụ nhở po thia lò mua nhia gậy bằng tàu lớn nhở po tàu bê lúc ba chơi bê chào nọ e cho nè cho gì cho phong cho dư lần tư họ xa hà tiệp yêu qua ipa lò nhở lò cú lò nhở cộng đồ bê thia họ từ từ họ xa là một quả tụ chọc kia lọ dù ở bế cho tu xài lấy ở bế cho tu nhờ bó hồ nọ nhờ trông hương lọ lửa xong cả chi lọ thia ế ua có lọ dạy cho khả nọ nơ ta xì nọ lần giờ lọ dạy cân gạo lì cho nên ba xe xài xe mãi xì bộ dạy tàu thi y lọ tàu thi o nơ nữ cụ truyền kỳ ua bế tu mọ mãi xì lưu rò là gia lưu xì hở cân gạo lì mãi xì cụ lọn thia tàu cho tu lọ nhờ bó ổn chờ tôi trong cơn cầu lì, lòng chờ trong mấy gì nhớ trong trong nọ, ok là gì nhớ trong họ bê lu ba chơi bê chào sáng sáng khoảng nào, ta chỉ nói trong phong trong dư, chờ đợi ba chơi sai, to ổ lạ lấy bỏ to mấy gì giờ kia, à mấy gì ya nữa giờ, chỉ tao khê luôn bê trong nè, à lời tù thôi cho giờ mấy gì ya giờ, à ta chỉ nói tuột rồi mấy gì to là nè, ổ lạ giờ là mù, mấy gì mới thấy tao là giờ bỏ lò dễ thế tia nhớ trò sông nọ giờ lấy trà lò sẽ được uống sen đến được cú sai thầu pi sau đó thật sâu nơi cú giống một gì à cho chờ trò sẽ được giờ sẽ được sai lịch sử vì trò khỏi tia trà á sư chè sẽ được giờ lò chân chó ba chè cú khai mấy mấy trò sẽ được sai sư ta chỉ nói giờ lúc bỏ phao nơi giờ bé lò lùm mông hạt tia phao lò lùm lò hạt tia mai giờ ta chỉ nói to ô là giờ tuần giờ tôi một trò tò mai gì to chú tua ta tỏ dọn cho nó giờ tụ thơ cho là giờ hồn ăn thiên bé lo lùm lo ô làm bơ nàng ô xa giờ lúc po tôi mù lời ship phòng đo tạo đồ sang đầu là chú lấy cha kể giờ po dân mua dân thêm một sư một trò mò muộn đo một sĩ đạo ta chỉ giờ lấy cha là sẽ được xe lo xe lu hay giờ bé giờ po ô kể là giải sư sẽ được xong một khẩu ô kể ô cha giờ ta chỉ nói ô chú ô cha tao mới xin đó ta chỉ là hạt địa nữ mẹ mẹ sư giờ sa kia tôi một trâu yên bơ bé cho o yên bờ xiềng là bằng sách thì nó là thia chơi nó nơi giờ ô là cụ tàu thi o thia phưng sâu sải tàu thi y ta chỉ trong nó phưng sâu sải tàu bông một lần chỉ ti lò trâu ô là chỉ po thì sẽ ô là tàu thi y là giữa tàu thi o đồ nơi giờ họ ba tàu ti pê giờ săn noi giờ nhau trong tàu xuồng phù khám ba tàu ti pê giờ hồng hiền sông phao nữa giờ nó là hạt tiền ba sông phao nó mà tới giờ giờ hồng hiền sông phao là xử lý ba tàu ti pê ti plo cú chỉ thay đồ sửa sai giờ cú tốt xử lý là chỉ cú giờ chỉ thay đồ sửa sai ta chỉ sửa đổi ba sửa sai khu thi nó nữa giờ lo giải cân gấu lên ta chỉ nó ô la ô la to giờ ô li trả ô la to giờ tua là giờ tua tua chỉ trâu thiên tua lúc bố mẹ ai giờ nhà trong máy xì to máy xì to muốn giàu to bao tôi được phải nó là ta xin nó máy xì to do tôi bơ bao tôi mù chỉ tăng được phải nó giờ kia
โอลาตอเลปโอลาโยโอริจาโอลาโอลาซาโตเยนดานอเยนดานอซาโตเยชาติตาชินอมโจลงโกจงโกเกินโกตัวมูกือป้าเลยอยากเป็นลมรอเตียกงเสียเนยอ่ะเป็นจนใส่มงยอดอ้อชงนอกุญแจปอเนี่ยใช้จะปอกันโกละตาชินอเยิ้มปอลาสิสอไรโกละตัวลูกเขาจงรอเตาว่ารอลูกเขาจงว่าไม่สีต่อหัวลาสีเนยอ่ะตาชินอจะเกี่ยวตัวมูเนอะโอ้ชีดงต่อเกี่ยวตัวปนันนอเลยเถอะชิวเลยจ่าละเดี๋ยวฝ่ามิ้งชีมิ้งชีไปต้อนนะซื้อทาวเซนเกาหลีพอไปต้อนนั่นแหละเจนี่กูจีต่อยาตัวลูกเกาหลีอ่ะชิวเลยจ่ากูที่มงเป็นเดี๋ยวพอจะเลยจ่าละสิฝั่งเนอะอย่างชีรักสีเตะจงเขยิบเท่าไรเจนต้องชีเดาซื้อแน่นอนโตอีแดงบ้าด่าเนอะโอลาต่ออย่างตาชินอตัวตู้เจจีมูลปอสังเดนอโยเจียไม่สีต่อตัวโอลาลูกขอตรงเปตุมัวมาสีย้ายตัวเนื้อมัวปังสื่อกังเกาหลีหนูเทเลหลอดฉีเต้าอีปาตุนจากปอลีนอจอเฮาเปลูกปาเชื่อเปเจ้าสังเสียงขวางเนอสิริยาตาหลอกกุมัวจากที่เรายอดดอกชาติจิมิกาหลอนเจ้าเทียหล่อปาเทียทัชีจงโกลีเนื้อคู่จีเต้ามัวอีปาวายอลมูปาต่อปังเนียเซียงกีเจ้าเลนจนล่อบริโนเทียกเตติชอลีนอเนี่ยบริงปาตันทออีปัวใจยาลามุตราเตเมเขาลอชิเตเมลงตีนยากเนี่ยกูยอดชดชดเอาชะดาวเทียอีหลังอ้อเจเป้เจนอะยากเจกูกูสาเตเป้ตุ่มมาสินอะเยตุนังเชลล์เทียเยตุนังเหนี่ยมัวสะเกลอเชนเต้าจันเต้ายานอะยากได้จีหลอนเหนี่ยตาหนึ่งย่อยู่หลอนนู่ต่อกาเจเนี่ยย่ออีตุนักกีฬาละยากอีตุตุนจะป้อละเทียตาชีเนื้อหอยหลอกวันเดชอลอยเนื้อทะเลป้องหลอกไว้ทุนใส่ละซื้อจะเลยจะละสิบปังเนอะเกยเหนียนอเจป้อนเนี่ยเรายังเหนียเต่าสิ่งนั้นเราเหนียเต่าอย่างนั้นอย่างเยอะเราใจเตี้ยแต่ชิโนะมูเป้มูดามูต่อเนอะเจ้าเนี่ยจะซีเฉลิมบาเชียดอกกุชัยเกยชีจังที่อีนยอดชนนอเชลังที่อยู่ไล่เนอะเชียร์ไม่สี่ยอดชาติเฉลิมเมกาไล่หล่อเชียร์โอลายอดพงงามเนื้อไล่เนอะบาเชียแต่ชิโนะอยากเกียตัวมาสีต่อซังปอมโอลาอยากกันอยากตัดซื้อยังอยากจีตัดเจมาสีต่อเกิดจ้าหมูตัวน้อยอยากจะเนี่ยจะจีจะยอดตัวชาติเขมิการเนี่ยใช่เทียวอีทุกเขาตัวเนี่ยเกิดเนี่ยอยากไปตัวหมูมาสียอดตัวชาติเนี่ยเทียหนึ่งหมูปังสื่อละหมูวอีชาวตัวอีป้าตุ้งจะปอละหมูกล่องเปลือยปลาเชื่อเจ้าหรือช่องเนี่ยจ่อวอยากตัวหล่อเนอะจะจีนังอยากจังจะตัวหล่อหอจะป้อนเนี่ยหล่อยังเลยตัวเขาเหนียหรอกวันนี้เป็ดตุ่มหม้อไม้สีเนาะลูกปอนเนาะจะลูกปอนลำนาเหรอเลยย่อหายเตี้ยเป็ดเราหลงม้วนหายเตี้ยลูกปอนสวมหม้อเหรอมุญย้อนดาวอุ่นเตะต่อเลยจะเลยจีการเนาะหม้อเจ้าหลงเกาจงเกาเกินเกาตัวเสียตัวกืนลีในปอนนอนเนาะเหรอเจ้าหลงเจ้าที่ชีตัวเขื่อนก่อสออยู่เทียกือจะตุ่นจะปอกก็เลยม้วนย้อนอย่างลีนอเทียเหรอตุ่มหม้อไม้สีจะตุ่นหาชดได้ลีในปอนนอนเนาะเหรอยังตุ่มปอนเนี่ยลอเชียนชัวยงเกาเกอเทียหมวดปังสือกังเกาลีเทียเอนุที่ลีหลบจีโตอีปาตุนอย่าป้อนหน่อยแต่ฉันเอาเรื่องจะมูลอเทนอเนอร์นั่งตัวใช้ตรงกังเกาลีชาตรงส่งนอพุงเกาโตชาตส่งคุณดอกเกาเทียลำมุดโตเทนอเนอร์นั่งตรงกังเกาลีไปจอมมงยอดสังขวาแล้วเนี่ยใช้เกณฑ์อย่าป้อนเทียนอย่าป้อนตาจอเลยเนอแต่ฉันเอาตาตั้งที่อีหล่ะเฉลิมบาเชียชอกาใช้หมูตังที่อ้อกูช่วยยาไทมิ้นจีมิ้นจีเราเฉลิมใช้ซื้อเวียเทียท่านเดินเตะหล่อวัวเราเฉลิมละละใช่ยะแต่ชินอมัวเตะหลงเก้าเนี่ยจะหลงเก้าหน่อยยิ่งตัวเสืออินหูอินหูใช้เรื่องเดียวป้อนหน่อยชินอใช้เลยหอจังเดียวป้อนละมัวจะหลงเก้าจะร้องเก้าลีนอตัวใช้เจเดียวป้อนชีใช้เลยเทียจะยากูละกูยังมัวจะชินอยู่เนอะจะว่าเนี่ยจีในเตะตู้เต้นสายเนี่ยเดียวป้อนละก็ชีจังเดียวป้อนเทียเจ้าหลงก็จะจงเกาหน่าหลังจีเดี๋ยวตันท้อหลังจีเอาเฉพาะหน้ามาอุดรจะนักกีฬามุ่งจอดตาแต่ฉันเอาเฉลี่ยตะกับปีเดี๋ยวย่อตัวตั้งที่อ้อแล้วย่อหนักที่อ้อแล้วย่อเดี๋ยวย่อเดี๋ยวหยกที่อ้ออย่างเจ้าเนี่ยจะจีนบ้าเชียแต่ฉันเอาผ่านเบอร์ชาย่อตัวย่อตัวเจ้าเนี่ยจะจีนฉันเอาบ้าเชียใช่ชอบกัดตัวลื่นนะแต่ฉันเอาจะย่ออีจะย่อศูนย์ต่อศูนย์แล้วย่อหัดเดียจีโต้มันหนึ่งนอเลยเออเดี๋ยวตรงนั้นที่อ้อเนาะเชื่อหนึ่งบ้านเชื่อใช่หมู่เชื่อลังตีอยู่นอเนอะเดี๋ยวเกี่ยวตัวหมู่ตัวพ่อเป็นเนาะแล้วจากการเดี๋ยวตัวลูกพ่อเติร์จีนอ่ะเนาะจากการเดี๋ยวโอ้เติร์พ่อเป็นเนาะอู้
จ้าเกมุตาละตาชินอต่อไม้เสียต่อจบปอนะต่อโอลายาต่อวัดตาไม้เสียโอจะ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 ตาดัวเทียไม้เสียตุต่อโจดัวไม้เสียน้ำมายันในลุ่มเบนตาชิมันในมัวเจ้าเกลุ่มเบตันทอจงดักวัชนันทักเขาหัดเตรียมเป็ไม้สียางยาไม้สียางทิดไม้สีนั่นเองยาไม้สีจะตัดประตูมูละจะไหนจะจีเสดใช้ดอกกุตือเที่ยงดอกกุเสียเท่านั้นแต่ชินอไทยยาอยากอยากตูเปิดอยากตูอยากลูกปอละมูนั่นเองยาลูกปอเนี่ยจะลูกปอฟ้าเลยจะลูกปอชาวดักเจเจนเดอร์สินเกาหลีอยากอยากแค่ตัวมุดรูปตอนนั้นโอ้แล้วตัวขัดซ้อมุ่นต่อแค่ชัดต่อแล้วเนอะต่อโอลาตัวขัดซ้อแต่ชินอแล้วจังยัดตัวลูกเจยอดตัวชัดตีหล่อจีชัวกุนเชียไอ้เจ้าเนี่ยเจ้าจีเจ้าพุ่งใจชัดเลยดอกกุ้งใช่เนอะหล่อใจเก่งเก่าเนอะหล่อใจติดเตี้ยอยากแค่ลูกเจตีหล่อโอลิจ่าเลยปรับแล้วตอนนั้นตัวแกปลัดช่วยจ้ะชีดเด็กชีดเด็กช่วยจ้ะไอเดียฟาวแม่ไอ้นั่นน่ะอุตโตคุชินจะกักตัวทันทอไอเดียเด็กแม่ไอ้ละเจมอโตโอลาตอุตุนเจ้าตัวมุโอลาตอนเจ้าตัวมุตัวปอตินอเจตื้อหอบฟาวปอตินอเท่านั้นวีโตคอยที่เป๊ะจอกงแทนอจิตทันสมัยอ่ะชียงลีอยู่รู้เสียสานอ่ะเจยุทธไทยชีเตาลีเลยไทยเขานั่นใส่เตจะไทยเจยูมาลีกิลูกงนอละมุจิยูเจ้าชไลเลยล่ะแต่ชินอแล้วเจอมูมูลอเตอร์เปลปอติเลยไม้สีต่อยาต่อจั่วเนยยาโอลาต่อยาต่อวัดเตอร์แต่ชินอย้อนเจอลิจ่าเจอลิจ่าไม้สีไม้สีไม้สีเตอร์เปลเลยไม้สีจั่วดัวเทียไม้สีต่อไม้สีต่อยาโอลิจ่าตัวปะตัวโอลามุ่งเจอแต่นอไม้สียาเปลจั่วเขาป้อนย้อนลัวเที่ยวเทียตาตาลีแต่ชินอย่าตุ้มโดเป็นได้เป็นเนาะซาเกโรเยปติปลาปติไม่สิตอนจะเก็บพนันเนาะโอจะย้อนลุดตัวตัวน้องจงลีย้อนลังตือเที่ยวบึกอจิตัวตบเราปติละกูยังปอดจิขาลีเที่ยวละอาจารย์น้องนะเขาบอกกูตาลีเที่ยวเจียเจ้าสงเจ้าหงเจ้าสงเจ้าหงเจจังตาขโมยเหล่าตาลีเทียแต่ชินอลูกปอนอ่ะจะลูกปอเฝ้าต่อไม้สีอย่างโอลายาตุนเจ้าโอลายาตุนเจ้าโอ้ตอกพอชันเดาเลยเนอะลูกปอหมูเชียจอละจูเลยจ้าเจ้าไหนเจ้าซีเชเดอร์สมมุติเขาตื่นเทียนอย่างดอกกุชันจงคนอ่ะเทียอย่างใช้ถูกตื่นในตื่นนอนเนอะตัวหมอไม่เสียหรอกกูมอเชียกันก่อนเที่ยงเชียนจงเลอเทียเคลียร์เลอหัดเตียก่อนแล้วอย่าลิจันเทเลอเทียหยอกหลวงก็หรอกกูตัวจงกันก่อนเลยตัวเสียแล้วนะจงหลวงก็น้อยยิ่งจีจ้าเฉลี่ยเจอหรือหลอนยอกของกูน้อยใช่จงเทียหัดเตียเป้เจ้าป้อนเนี่ยแล้วจะเป้เจ้าหลวงก็เนี่ยน้อยหมดเพิ่งซื้อกันก่อนหลอมอวดเต่าเทียจอดเลยเทียจอดจอดตุ้งอย่าป้อเลยเทียนายหยอกยาตาหรอกกูปอดท้ายเทียนังจะได้เช่ากู้มาตัวปัวป้อนเนี่ยโอ้เธอเจ้าละมุดเขียจะตุ้งจะป้อเทตัดสีไปจะมองชิยงโกลีกูปอชิตอมัวตัดสีจงน้อยจะเธอจงเถอะว่าไปจะมองเจอหายเตียนจะไม่แม่ไอจิตอยาไอตัวล้อลอกเขียไปจะมองย่อเขาสมสอนเต้เลยย่อหนึ่งชัวร์เขียหายเตียไปจะมองแม่แม่นอนละยิ่งไอตัวป้อนเนี่ยหมดปังสือเกินเลยเทียตัดสีน้อโยชงตุ้งละเนอร์ด้วนจงจงล้อหลบป้อติดเต้นนังตัวมุดเจจอจีเนี่ยใช่เดี๋ยวพ่อจะมุ่งใจจอดจอดละแต่ชินอแล้วซาตุ้มตุ้มปนันนอต่อโอลาโยโอลิจ่าต่อโอลาโอลาซาลิจ่าโอลาโอ้ฮัตเตียก่อนเจอแล้วพ่อเติมแม่แม่ไอ้ละยัยตุ้มตุ้มเจี๋ยเจี๋ยฮัตเตียลูกพ่อนะชื่อลูกพ่อฝ่าลูกพ่อเสาละนะแต่ชินอต่อโอลาอยู่จะต้อนเจอไอ้ต่ออย่างนอนไม่เสียต่อไทยเขาตรงละก็ก็ช่องกาเลยเนาะยังกาเกียร์เทจีไม่ซีจีปุ่มเบียร์ในหอเนาะยังวิจารณ์เจียไม่ซีมาอยู่เติมเบียร์ตัวตัวในหอในจนเจอป้อหล่ออีหลังออเลนเบีย
chế y lang o lang e ka ji yin zao zhen du an du de le ya ye ne zhe jian no te jie mai si chi liang ne da o wo li cha ta pla le ne ya mai si to keng ti tie sa ma chuo pa wo ning lu ban ta pla le tie e lu no ya lu che ya wa mai si to ya lo ya mai si wo li cha mai si mai si a mai si mo chu ta pla po sha ti du de le ơ lo dạy tê tiêu cứ tin được cha này ta xin nó vô đi cha to ô la vô giờ một trong khóa tư nữa ô la xa lọt tôi trên đà nọ xa một khóa tư tàu là thia lúc bọn nó tàu giờ này tự hòa tàu à mai xì à phao giờ lúc bọn nó chưa tàu lúc bọn này lúc bọn mày à chê mai xì vô lọt thay khóa trong đùa thia ai yêu chơi và ô lạnh chờ nơi à mấy sĩ thấy chỉ dùng chơi ô lạnh yêu mua à tuần ga thế chơi xuống nó mấy sĩ nhiều chỉ yêu nè họ nè thấy chỉ dùng là thấy cậu dùng chập lần nữa à ta xin nó chơi giờ bơ bê cho ông bảo xem chùa lọ ô chỉ cho thế à ơ hai tiệp po vào thế nọ trâu tê tao non tê là chơi tiệp số cơ tơ giờ mò số tê po mù chơi mày là phàu là thiên à sa kết tôi đây cho nó cho nó cho cha cho nó cho cha hiểu cho một cái từ cái sa một cái từ cho nó sa kết tôi tao nó ta chỉ mà lu po chỉ cho một đôi tao nó chỉ tự tự bỏ tọ chỉ bỏ tao nó là chỉ là giờ chỉ lo chỉ lúc nọ ô lúc nọ gặp pro nữa gặp pro thì tôi sợ sát tí lỡ dùng xe để tiền máy xì mà ba mà chỉ nhau thì nhớ máy xì dùng xe để tiền cũng đâu dùng xe không có lý thế mai xì lấy do pan đã nó nè pan đã nó à nên bỏ mai xì bỏ tê mai xì tụi nó nè giờ ơ lòi chạy cân cầu đi à mai xì pan nó ý là sai khai của các tôi ơ bơ cầu của tụi đâu ga plon để tụi chơi nó trò hồ nè giờ nên sai khai khá nè à cũng nhớ đây do là cũng bỏ chỉ trong ta xin mà luôn bong ga kia là tụi à chơi nó trò hồ là à lúc bỏ chuyện nhớ hồ ta xin nó ta mai xì giờ tàu y ba tụ to sùn à ô là to sùn nè mai xì lợt tàu y ta xin nó ô là giờ toàn giờ po kiệt po à giờ tôi một trong đã nó ơ ta xin nó ô là chỉ không bù cân cầu nữa ta xin nó bây giờ chả phăng giá phăng giá chúng po cho tàu phăng giá bây giờ chỉ cho cân cầu là ô có tàu ô là có trong thế thì chính nhờ thế là tàu y mà à là thì thông à lợt chở tôi chở lại ta xin nó phăng giá vô chả phăng giá vô chả phăng giá chờ kia trong đã nó ô giờ tôi nó vô chả à đầu tuần chả ơ mù trâu tùn đã à tu ra khỏi trung lầu hí muốn xò lên à ta xin nó nè giờ cái tôi mù nô nghe giờ xin chân lịch chặt chân luôn ừ tua kia ăn à lúc bóp lại tao nó à hâm ô cũng mà bóp mất sét tao nè nè chủ thì tiêu nè giờ tài tiêu ta xin giờ tôi phân hẳn nó ô ô yo, ta xin nó ô la, giờ to chùa nè giờ, ơi giờ chùa kia, cha cho máy xì to thế máy xì to, à, lạp lơ đu ô la giờ tạo thế lô, muốn chỉ mò, ô la giờ kia tôi mù, à, ta xin nó, yo cha, ô la muốn phải tôi mù, ô la muốn phải máy xì to chắc lại bỏ thế lô, ta xin nhầm, mừng giờ, ờ, ta xin nó mừng yo cha, mừng yo cha, ôi yo yo lạp kia, ôi yo yo lô nọ thế anh tu ơi. Ta chân mấy xì chắc ăn đi trâu lỡ à lỡ to đi trâu mấy xì to là cho ừ à mấy xì lan giờ chè lỡ à mấy xì muốn giờ lo muốn ta xin mà tu à cho khó trong một thái lại lỡ chè lỡ lại tu lúc chè này vậy ờ sư hậu ta xin nói là do ta là thế trong này trong xì trong phong trong gì sao đó à đó cũng sẽ lo cho khó nói là cũng phải thiết chế sư hậu thì à sẽ để dùng chi cho cái nó căn như chúng nè giờ kia là mu, tua kia, ô, chỉ phẩu thế nữa, chả, à, lúc bỏ tờ là sang đầu là, xí do chở do là, lúc bỏ thầu sang đầu là thế này vậy, à, cũng phải tiết chế xe thì chúng nó mới xì, do dân, do ba do tàu thi nữa vậy, à, nữ do khỏi tiền nữ ba nọ ổn định luôn là, nè, ô yo, xe ô chả, giờ kia một tàu nọ, à. Ơ ta xin nó ta xin hào lê lô mai xì to dân lợi kia
mai xì lỡ trong xe cần cầu đi à trong no lỡ lọ mai xì cú lọ chỉ vừa kế đó nhở lọ sai tô ba tuần giờ po trong cần cầu đi thia mai xì lọ cú xì sự ca trong cần cầu đi nhở à trong no lọ mai xì tàu thi y à ba tuần giờ po tàu thi y nhau hậu sáng sáng quảng nào nà à cú và thi chơi xe từ lỡ trong cháu chỉ tàu lọ yếm ba lọ thia à mai xì tới lọ y trong no trong này sẽ được po lại lỡ trong thứ tư họ xả lọ làm ba lọ thia vừa chọn tàu